మన వంటింట్లో వాడే ఔషధ గుణాలున్న వాటిలో అల్లం ఒకటి. మన దేశంలో దాదాపు 5,000 సంవత్సరాల నుంచి అల్లం వాడుతున్నారు. వంటింట్లోనే కాదండోయ్, అనేక ఔషధాల తయారీలో కూడా ఉపయోగిస్తున్నారు. చలికాలంలో జలుబు వంటి జబ్బుల బారిన పడకూడదని అనుకుంటున్నారా? అయితే ఈ వీడియో చూద్దాం. హాయ్, హలో ఎవ్రీవన్, ఐ యామ్ ఎంపీ. వెల్కమ్ టు మిర్రర్. ఆహారంలో కాస్త అల్లం, ఉల్లిపాయలు ఉండేలా చూసుకోండి. వీటిలో వైరస్, బ్యాక్టీరియాలను అడ్డుకునే గుణాలున్నట్లు పరిశోధనలు చెబుతున్నాయి. అంతేకాదు, ఇది జబ్బు నివారణకు తోడ్పడుతూ రోగ నిరోధక శక్తిని పెంపొందిస్తాయి. అల్లం మంచి యాంటీ ఆక్సిడెంట్గా కూడా పనిచేస్తుంది. రక్తశుద్ధికి తోడ్పడుతూ రక్తనాళాల్లో రక్త ప్రవాహానికి సహాయపడుతుంది. అల్లం కొన్ని వారాల పాటు వాడితే కీళ్ళ నొప్పులు తగ్గుతాయి. అల్లం తీసుకోవడం వల్ల అల్సర్ను నివారిస్తుంది. అల్లం నోటి దుర్వాసన రాకుండా దంతాలను ఆరోగ్యవంతంగా ఉండేలా చేస్తుంది. దీర్ఘకాల సమస్యలైన షుగర్ జబ్బును నియంత్రణ చేయగలిగిన శక్తి ఈ అల్లానికి ఉందని పరిశోధనలు చెప్తున్నాయి. గ్యాస్తో బాధపడుతున్న వారికి అల్లం దివ్యౌషధంలా పనిచేస్తుంది. జలుబు, దగ్గు మొదలైన వాటితో బాధపడుతున్న వారికి అల్లం అమృతంలా పనిచేస్తుందనడంలో సందేహం లేదు. దగ్గుతో బాధపడేవారు అల్లం, ఉప్పు కలిపి బాగా నమలడం వల్ల దగ్గును నివారించవచ్చు. ఇలా చేయడం వల్ల వెంటనే దగ్గు నుండి రిలాక్స్ అవుతారు. అజీర్తితో బాధపడుతున్న వారు అల్లం తీసుకుంటే ఆకలి బాగా వేసి జీర్ణక్రియ సాఫీగా జరుగుతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి అందరికీ షేర్ చేయండి. మరియు మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.